شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ރަމަޟާން މަހުގެ ހެޔޮ ޢަމަލު ކުރުން އަޅުގަނޑުމެން އިތުރު ކުރަން ޖެހޭ މައްސަރެއް ކަމުގަ ވެފަ ވާހިނދު، ފަރުޟު ނަމާދުތަކާ ސުންނަތް އަޅުކަމާ އަދި އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ހޭދަކުރާ ހުރިހާ ވަގުތެއްގަ ދުޢާކޮށް ޛިކުރު ކުރުމުގަ ވަގުތު ހޭދަކުރަން ޖެހޭ. އަދި ދުޢާ ކުރުމާ ޛިކުރު ކުރުމުގެ ވާހަކަ ދައްކާ ހިނދުގަ އެންމެ ބޮޑަށް ސަމާލުވާންވީ އެއްކަމަކީ އިސްތިޣްފާރު ކުރުމަށް. އާދެ، ރަމަޟާން މަހުގެ ރޭތަކުގެ ތެރެއިން ކޮންމެ ރެޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ކުރެ ބަޔަކު ނަރަކައިން މުއްތި ކުރައްވާނެ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ޚަބަރު ދެއްވާފަވާ ހިނދު، އަޅުގަނޑުމެންނަކީ ނަރަކައިން މުއްތި ކުރެވޭ މީހުންގެ ތެރެއިން ހިމެނޭތޯ އަޅުގަނޑުމެން އެންމެން ވެސް އެދި، އަދި އެކަމަށް ދުޢާ ކުރަންވާނެ. އެގޮތުން ކުރެވޭ އެއް ދުޢާއަކީ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އިސްތިޣްފާރު ކުރުން. އަދި އިސްތިޣްފާރު ކުރުމަކީ މާތް ﷲ ގެ ޙަޟުރަތުން ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުން. ތިމާޔަށް ކުރެވިފައިވާ އެންމެހާ ކުށް ފާފަތައް ފުއްސެވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ތާ އަބަދު ދުޢާ ކުރުން. އެއީ ކޮންމެ މީހަކުވެސް އެކަމެއްގަ ދެމިހުންނަން ޖެހޭ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާންގަ އިސްތިޣްފާރު ކުރުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަވޭ. އަދި ވަރަށް ގިނަ ނަބީ ބޭކަލުން އެބޭބޭކަލުންގެ ގައުމުގެ މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން އެއްކައުވަންތަ ކުރުން، އަޅުކަން ކުރުމަށާ އަދި އިސްތިޣްފާރު ކުރުމަށް ގޮވާލައްވާފަވާ ގޮވާލެއްވުން ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށްޓަކާ ބަޔާންކޮށްދެއްވާފަ. އެގޮތުން ޒުމަރު ސޫރަތުގެ 53 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. ޤުލް، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ﷲ ގެ އަޅުތަކުންގެ ތެރެއިން އެމީހުންގެ ނަފްސުތަކުގެ މައްޗަށް ފާފަ ކުރުމުގަ ވަރަށް ގިނައިން ފާފަ ކޮށްފަވާ މީހުން، އިސްރާފު ކޮށްފަވާ މީހުން، ﷲ ގެ ރަޙްމަތުން ތިޔަބައިމީހުން އުއްމީދު ކަނޑާ ނުލާ ހުށިކަމެއް. إن الله يغفر الذنوب جميعا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ފާފައެއް ފުއްސަވާ ދެއްވައި. إنه هو الغفور الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާވަންތަ އިލާހެއް. އާދެ، އިބްނުލް އަޘީރު ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، މާތް ﷲ ގެ އިސްމުފުޅުތަކުގެ ތެރެއިން އަލް ޣައްފާރާ، އަލް ޣަފޫރު އަކީ، އެއީ ޢަރަބި ބަހުގެ ޞީޣާތަކުގެ ތެރެއިން، ޞީޣަތުލް މުބާލަޣާގެ ތެރެއިން ވެސް އެ ކަމެއް ގަދަޔަށް ނުވަތަ އެންމެ ބޮޑަށް އޭގެ ތެރޭގަ މާނަ ދޭހަކޮށްދޭ ކަލިމަތަކުގެ ތެރެއިން ކަލިމައެކޭ. އެގޮތުން މީސްތަކުންގެ ޢައިބުތަކާ އުނިކަމާ ކުށްފާފަތައް ފޮރުއްވައިދެއްވާ، މީސްތަކުންގެ ފާފަ ގިނަގިނައިން ފުއްސަވައި ދެއްވުން އެއީ މި ދެ އިސްމުފުޅުގެ މާނަ ކަމުގަ އިބްނުލް އަޘީރު ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ. ޢަރަބި ބަހުގަ އަލް ޣަފްރުގެ މާނައަކީ التغطية، އެބަހީ ފޮރުވާލުން. ޢަރަބި ބަހުގަ ބުނެވޭ، غفر الله لك غفرا وغفرانا ومغفرة. މަޣްފިރަތޭ އަޅުގަނޑުމެން ދިވެހި ބަހުގަ މި ކިޔާ ކިޔުމަށް، އަދި ޣުފްރާނާ، އަދި ﷲ ތަޢާލާގެ ސިފަފުޅުތައް ތަނަށް ޣަފޫރާ، މި ހުރިހާ މާނައަކީ ވެސް ފާފަވެރިންގެ ފާފަތައް ﷲ ތަޢާލާ ގިނަ ގިނައިން ފުއްސަވާ ދެއްވާ، ވަރަށް ބޮޑަށް ޢަފޫކޮށްދެއްވާ އިލާހު ކަމުގަ މި އިސްމުފުޅުތަކުންގެ މާނަ ޢިލްމުވެރިން ކުރައްވާވަނީ. އެގޮތުން ޛުއްނޫނުލް މިޞްރީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، الاستغفار جامع لمعان. އިސްތިޣްފާރަކީ އެ ކަލިމާގަ އެތައް މާނައެއް އެކުލެވިގެންވާ ކަލިމައެކޭ. އެގޮތުން އެ ފުރަތަމަ މާނައެއްގެ ގޮތުގަ ވިދާޅުވަނީ، أولها الندم على ما مضى. އިސްވެ ދިޔަ ކަންކަމަށް ހިތާމަ ކުރުމެވެ. ތިމާގެ ކިބައިން ވެފަވާ އުނި ކަންކަމަށް، ތިމާޔަށް އަޅުކަމުގަ ފަރުވާކުޑަ ކުރެވިފަވާނަމަ އެކަންކަމުގެ މައްޗަށް، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި ކަމަކަށް އަރައިގަނެފަވާނަމަ އެކަމަކަށް ހިތާމަ ކުރުމާ، ދެވަނަ ކަމަކީ العزم على الترك، ދެވަނަ ފަހަރަށް އެކަންކަމަށް އަރާ ނުގަތުމަށް ޢަޒުމް ކަނޑައެޅުމާ، ތިންވަނަ ކަމަކަށް أداء ما مضيت أو ضيعت من فرض الله، ﷲ ތަޢާލާ ފަރުޟު ކުރައްވާ ކަންތައްތަކުގެ ތެރެއިން ތިބާ އެކަމެއް އަޅާފަވާ، ދޫކޮށްލާފަވާ ކަންކަން ދެން ދުވަހަކުވެސް ދޫ ނުކުރުމަށް ނުވަތަ އަދާކުރުމަށް ނިޔަތްގަނެ ޢަޒުމް ކަނޑައެޅުމަށް. ހަމަ އެގޮތަށް ހަތަރުވަނަ ކަމަކަށް މީސްތަކުންގެ މައްޗަށް ވެފަވާ އަނިޔާތައް، ވަކިން ޚާއްޞަކޮށް ބައެއްގެ މުދަލަށް އަރައިގަނެފަވާނަމަ އެތަކެތި ރައްދު ކުރުމަށް، އަބުރާ ޢިއްފަތަށް އަރައިގަނެފަވާނަމަ މާފަށް އެދި އެ މަސްލަހަތު ގާއިމްކޮށް، އެކުވެރިކަމާ ގުޅުން ގާއިމް ކުރުމަށް. ދެން ފަސްވަނަ ކަމަކަށް ވިދާޅުވަނީ، إذابة كل لحم ودم نبت على حرام، ޙަރާމް ގޮތުގަ ހޯދާފަވާ އެއްޗެއް ކައިގެން ހަށިގަނޑުގަ ޖަހާފަ ހުރި މަސް ވިރުވާލުމެއް. އެބަހީ، ﷲ ތަޢާލާ ޙަރާމް ގޮތުގަ ހޯދާ، އެކަލާނގެ ނަހީ ކުރެއްވި ގޮތުގަ އަޅުގަނޑުމެން ކޮށްފަވާ ކަމެއް ވެއްޖެ އެކަމުން އެއްކިބާވުމަށް، އެތަކެތި ކެއުމުން އެއްކިބާވުމަށް، އަދި ޙަލާލު ތަކެތި ކެއުމަށް، ﷲ ތަޢާލާ ހުއްދަ ކުރެއްވި ގޮތުގަ ތިމާގެ ރިޒުގު ހޯދުމަށް މަސައްކަތް ކުރުމެއް. ފަސްވަނަ ކަމަށް، إذاقة ألم الطاعة كما وجدت حلاوة المعصية، ފާފައިގެ ރަހަތައް ދެކުނު ފަދައިން ކިޔަމަންތެރިކަމަށް، ﷲ ތަޢާލާޔަށް ކިޔަމަންގަތުމުގެ ރަހަ ލިބިގަތުން. މި ހުރިހާ މާނައެއްވެސް އިބްނު އަޘީރު ރަޙިމަހުﷲ ވިދާޅުވަނީ އެއީ އެ އަލްމަޣްފިރަތުގެ ތެރޭގަ ހިމެނޭ. އެގޮތުން އިސްތިޣްފާރު ކުރުމަކީ މުއުމިނުންގެ ސިފައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާންގަ ވަނީ އަންގަވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާ ވަނީ، والذين إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله فاستغفروا لذنوبهم ومن يغفر الذنوب إلا الله ولم يصروا على ما فعلوا وهم يعلمون. މާނަޔަކީ، މުއުމިނުތަކުންނަކީ އެބައިމީހުންނީ ފާޙިޝް ޢަމަލެއް ކުރެވިއްޖެނަމަ، ނުވަތަ އަމިއްލަ ނަފްސުގެ މައްޗަށް އަނިޔާވެރިވެވިއްޖެނަމަ، އެބަހީ ﷲ ތަޢާލާ އަމުރު ކުރައްވާފަވާ ކަމެއް ނުކޮށް ދޫކޮށްލެވިއްޖެނަމަ، ނުވަތަ އެކަލާނގެ ނަހީ ކުރެއްވި ކަމަކަށް އަރައިގަނެވިއްޖެނަމަ، ذكروا الله فاستغفروا لذنوبهم، އެމީހުން ﷲ ތަޢާލާ ޛިކުރުކޮށް، އަދި އެކަލާނގެއަށް ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ފާފަ ފުއްސަވާ ދެއްވޭ. ومن يغفر الذنوب إلا الله، ﷲ ފިޔަވާ ފާފަ ފުއްސަވާ ދެއްވާ ފަރާތަކީ ކޮބާ ހެއްޔޭ؟ ولم يصروا على ما فعلوا وهم يعلمون. އަދި އެމީހުން ކޮށްފަވާ ކަންތައްތަކުގަ އެމީހުން އިތުރަށް ދެމި ނުތިބޭ، އެ ފާފަތަކުގެ މަތީގަ ދެމިތިބޭ ބައެއް ކަމުގަ އެބައިމީހުން ނުވެތޭ. އާދެ، މުއުމިނުންގެ ސިފަތަކުގެ ތެރޭގަ ހިމެނިގެންދޭ ފާފައެއް ކުރެވޭ ހިނދުގަ އެ ފާފަޔަށް ވަގުތުން އިސްތިޣްފާރުކޮށް، ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުމާ، އެކަމުގެ މަތީގަ ދެމިތިބޭ ބައެއް ކަމުގަ ނުވުން. އާދެ، އިސްތިޣްފާރު ކުރާ މީހާގެ ފާފަ މާތް ﷲ ފުއްސަވާ ދެއްވާނެ ކަމުގަ އެކަލާނގެ ވަނީ ވަޢުދުވެވޮޑިގެންފަ. އެހެންވީމާ، ތިމާޔަކީ ކިތަންމެ ބައިވަރު ފާފަތަކަކަށް އަރައިގަނެފަ ހުރި މީހެއްކަމުގަ ވިއެއްކަމަކު، އަދި ތިމާގެ ފާފަތަކަށް ލަދުން ތިމާ ޒިކުރުކޮށް އިސްތިޣްފާރު ކުރުމަށް ފަސްޖެހުމަށް އެ ތިމާޔަށް ވިސްނޭ ވިސްނުމަކީ އެއީ އެއްގޮތަކަށްވެސް ރަނގަޅު ވިސްނުމެއް ނޫން. އަދި އެކަމަކީ ތިމާ ލަދުވެތި ވާންޖެހޭ ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ކުއްތަންވެ، ތިމާޔަށް ކުރެވިފަވާ ފާފަތަކަށް އިޢުތިރާފްވެ، އެ ފާފަތަކަށް އިސްތިޣްފާރު ކުރުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމާގެ ފާފަތައް ފުއްސަވާ ދެއްވާ ކަމެއްކަމުގަ ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި. ހަމަ އެގޮތަށް އިސްތިޣްފާރު ކުރުމަކީ ރޯދި ބަރަކާތް އިތުރުކޮށްދޭ ކަމެއް. އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދައިން، ކުރީގެ އުއްމަތްތަކުގެ ނަބީ ބޭކަލުން އެ އުއްމަތްތަކަށް ދެއްވާފައިވާ އިރުޝާދާ، އެ އުއްމަތްތަކުގެ މީސްތަކުންނަށް ދީނަށް ގޮވާލެއްވުމުގަ ވިދާޅުވެފައިވާ ބަސްފުޅުތައް ކީރިތި ޤުރްއާންގަ ﷲ ތަޢާލާ އަންގަވާފައިވާ އަންގެވުމުގެ ތެރޭގަ އެފަދަ ގިނަ ބަސްފުޅުތަކުގެ ތެރޭގަ ހިމެނެނީ، ﷲ ތަޢާލާޔަށް އެއްކައުވަންތަކޮށް އަޅުކަން ކުރުމާ، އަދި އެކަލާނގެ ފާފަ ފުއްސެވުން އެދި ދުޢާކޮށް އިސްތިޣްފާރު ކުރުން. އެގޮތުން ހޫދު ސޫރަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، އެކަލޭގެފާނުގެ ގައުމުގެ މީސްތަކުންނަށް އެކަލޭގެފާނު ގޮވާލެއްވި ހިނދުގެ ވާހަކަ، ހޫދު ޢަލައިހިއްސަލާމްގެ އެ ވާހަކަ ބަޔާން ކުރައްވާ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ويا قوم استغفروا ربكم ثم توبوا إليه يرسل السماء عليكم مدرارا ويزدكم قوة إلى قوتكم ولا تتولوا مجرمين. އޭ ތިމަން ކަލޭގެފާނުގެ ގައުމުގެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާޔަށް އިސްތިޣްފާރު ކުރާށޭ، އަދި އެކަލާނގެއަށް ތައުބާވާށޭ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް އުޑުން ރޯދި ބަރަކާތް ވެއްސަވާނެ. އަދި ތިޔަބައިމީހުންގެ ބާރުގެ މައްޗަށް އިތުރަށް ބާރު ދެއްވާނެތެ. ހަމަ އެފަދައިން ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުންނަށް ދީނަށް ގޮވާލެއްވުމުގަ 950 އަހަރު ހޭދަކުރެއްވި. އަދި އެކަލޭގެފާނުގެ ގައުމުގެ މީސްތަކުންގެ ތެރެއިން މަދު ބަޔަކު މެނުވީ އީމާންވެފަ ނުވާންކަމަށް ޤުރުއާންގަ ވަޙީ ކުރައްވާފަވޭ. ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުންނަށް ގޮވާލެއްވި ގޮވާލެއްވުމުގެ ވާހަކަ ބަޔާން ކުރައްވާ ނޫޙު ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ އެކަލޭގެފާނު އެކަލޭގެފާނުގެ ގައުމުގެ މީސްތަކުންނަށް ވިދާޅުވި ކަމުގަ، فقلت استغفروا ربكم إنه كان غفارا. ތިމަން ކަލޭގެފާނު ވިދާޅުވީމޭ، ތިޔަބައިމީހުންގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާޔަށް އިސްތިޣްފާރުކޮށް، ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރާށޭ. އެކަލާނގެއަކީ ޣައްފާރު ވަންތަ އިލާހެއް، އެބަހީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ އިލާހެއް. އެއަށްފަހުގަ ދެން ބަޔާންކޮށްދެއްވާވަނީ ފާފަ ފުއްސެވުން އެދި އިސްތިޣްފާރުކޮށް ދުޢާ ކުރުމުގެ ފައިދާތައް. يرسل السماء عليكم مدرارا، އުޑުން ބޯކޮށް ވާރޭ ވެއްސަވާ ދެއްވާނެތެ. ويمددكم بأموال، އަދި ތިޔަބައިމީހުންނަށް މުދަލުން ﷲ ތަޢާލާ އިތުރުކޮށްދެއްވާނެތެ. وبنين، އަދި ދަރިން ގިނަކޮށްދެއްވާނެތެ. ويجعل لكم جنات ويجعل لكم أنهارا، އަދި ތިޔަބައިމީހުންނަށް ބުސްތާނުތަކާ ބަގީޗާތައް އަދި ފެންކޯރުތައް ލައްވާނެތެ. އެއީ ދުނިޔޭގެ ތިޔާގިކަމާ އަދި އާޚިރަތުގެ ތިޔާގިކަން، ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް އިސްތިޣްފާރު ކުރާ މީހަކަށް ލިބޭނެ ކަމުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ގައުމާ މުޚާޠަބްކޮށް ވިދާޅުވި ކަމުގަ ބަޔާންކޮށްދެއްވާ މިވަނީ. ހަމަ އެފަދައިން އިސްތިޣްފާރު ކުރުމަކީ ކިތަންމެ ބޮޑު ފާފައެއްވިޔަސް ފުއްސަވާ ދެއްވާނެ ކަމުގަ ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންގެ އުއްމަތަށް ވަނީ ބަޔާންކޮށްދެއްވާ. قال رسول الله صلى الله عليه وسلم: من قال أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه غفر له وإن كان فر من الزحف. މީހަކު أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه މިފަދައިން ކިޔައިފި ނަމަ، އެ ދުޢާގެ މާނަޔަކީ، ދިރި ދެމިވޮޑިގެންވާ ޤައްޔޫމްވަންތަ އިލާހު، އެ އިލާހު ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން ފަރާތެއް ނުވާ ﷲ ތަޢާލާޔަށް ފާފަ ފުއްސެވުން އެދި ދުޢާކޮށް ތިމަން އަޅާ ތައުބާ ވެއްޖާމެ. މިފަދައިން މި ދުޢާ ކިޔާފި މީހާޔަށް އޭނާ މުސްލިމުންގެ ލަޝްކަރު ކާފަރުންގެ ލަޝްކަރާ ބައްދަލުވާ ހިނދު ފިލަން ދުވުން ފަދަ ބޮޑު ފާފަޔަކަށް އަރާގަނެފަ ވީ ނަމަވެސް، އޭނަޔަށް އެ ފާފަ ފުއްސާ ދެއްވާނެ. އަދި التولي يوم الزحف ނުވަތަ މުސްލިމުންގެ ލަޝްކަރާ، މުޝްރިކުންގެ ލަޝްކަރާ ބައްދަލުވާ ހިނދު ފިލަން ދުވުމަކީ ބޮޑު ފާފައެއް. އެފަދަ ފާފަޔަކަށް އަރާގަނެފަ ވީ ނަމަވެސް، އެ ފާފަ ފުއްސަވާ ދެއްވާނެ ކަމުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެން. އަދި އެކަލޭގެފާނަކީ ގިނަގިނައިން އިސްތިޣްފާރު ކުރައްވާ ބޭކަލެއްކަމުގަ އަޞްޙާބު ބޭކަލުންގެ އަރިހުން ރިވާވެގެންވޭ. އެގޮތުން އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވޭ. قال: إن كنا لنعد لرسول الله صلى الله عليه وسلم في المجلس الواحد 100 مرتين يقول: رب اغفر لي وتب علي إنك أنت التواب الرحيم. ތިމަންމެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަޖިލިސްގަ އެކަލޭގެފާނު މިފަދައިން ދުޢާ ކުރައްވާތީ ތިމަންމެން ގުނާ އަދަދު ކުރަމޭ. އެއް މަޖިލިހުގަ 100އަށްވުރެ ގިނައިން އެކަލޭގެފާނު މިފަދައިން ވިދާޅުވޭ، އެއީ رب اغفر لي، އޭ އަޅާގެ ވެރި އިލާހޭ، އަޅާޔަށް ފާފަ ފުއްސަވާނދޭ، وتب علي، އަދި އަޅާޔަށް ތައުބާ ލައްވާނދޭ، إنك أنت التواب الغفور، އިބަ އިލާހަކީ ގިނަގިނައިން ތައުބާ ލައްވާ އަދި ފާފަ ފުއްސަވާ އިލާހެއް. އާދެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މަޖިލިސްތަކުގަ މިފަދައިން ކިޔާ މި ޛިކުރު ކުރައްވާލެއް ގިނަކަމުން އަޞްޙާބު ބޭކަލުން އެކަލޭގެފާނު އެ ޛިކުރު ކުރައްވާ އަދަދު ބައްލަވާ، އެއީ ގުނުއްވާ ހިނދުގަ 100އަށްވުރެ ގިނަ އެ ޛިކުރު ކުރައްވާ ކަމުގަވޭ. އެއީ، رب اغفر لي وتب علي إنك أنت التواب الغفور. އެހެންވީމަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ދުވާލުގެ ވަގުތުތައް އެކި ކަންކަމުގަ ހޭދަކުރަމުން ދާ ހިނދުގަ، މި ވަގުތުތަކުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ މޮޅު އެއް ޛިކުރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިސްތިޣްފާރު ކުރުން. އެގޮތުން رب اغفر لي وتب علي إنك أنت التواب الرحيم ނުވަތަ ކުރިން އަޅުގަނޑު ދެންނެވި ޛިކުރު އެއީ، أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. މިފަދަ ކޮންމެ ޛިކުރަކުން އަޅުގަނޑުމެން ޛިކުރުކޮށް އިސްތިޣްފާރު ކުރުން ގިނަ ކުރުމަކީ، އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސަވާދެއްވާ، އަދި އާޚިރަތުގަ ސުވަރުގޭގެ ނިޢުމަތް އަޅުގަނޑުމެންނަށް ޙާޞިލުވާނެ ކަމެއް، އަދި ބަރަކާތްތެރި ރޯދަމަހުގެ ރޯދައިގެ ދަރުމަޔާ ޘަވާބު އިތުރުކޮށްދޭނެ ކަމެއް. އާދެ، އިންޝާﷲ، މި ޕްރޮގްރާމްގެ އެހެން މައުޟޫޢަކާގެން މާދަމާ ވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. السلام عليكم ورحمة الله وبركاته. شهر رمضان.